އައްސަލާމު ޢަލައިކުމް. މަގޭ މުޖްތަމަޢުގެ އަނެއްކާވެސް އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާލަން މި ގަސްތުކުރަނީ ޒިންމާއާ ބެހޭގޮތުން، އަދި ޒިންމާދާރުކަމާ ބެހޭގޮތުން. އިނގޭތޯ؟ މިއަދުގެ އެޕިސޯޑުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑުމެންގެ އެކުވެރި އާފިޔާ. މިއަދުގެ އެޕިސޯޑުގަ ބައިވެރިވާނީ އާފިޔާއާ އަޅުގަނޑާ ދެމީހުން. މި ޒިންމާދާރުކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން އަޅުގަނޑު ހިތަށް އެރި އެންމެ މައިގަނޑު އެއް ސަބަބަކީ، މީން ދުވަހަކު ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑާ ދިމާވި ހާދިސާއެއް އިނގޭތޯ. އަޅުގަނޑު ސައިކަލުގަ ދަމުން ތަންކޮޅަކަށް މަޑުކޮށްލާފަ ބަލާލިއިރުގަ ހަތަރު އަނގުޅު ކަންމައްޗެއްގަ ސައިކަލެއް ޕާކްކޮށްފަ އިން ހަމަ މަގު މެދުގަ އިނގޭތޯ. މަގު މެދުގަ ޕާކްކޮށްފަ އިނީ. އެ ޕާކްކޮށްފަ އިންއިރުގަ އޭގެ އަދި އަރިމަތީގަ މި އެ ސައިކަލާ އަދި މަގުގެ ކަންމައްޗާ ދޭތެރޭގަ އިން ކުޑަކުޑަ ތަންކޮޅެއް. އިންދާ ހަމަ އަޅުގަނޑަށް ފެނުނީ ކުއްލިއަކަށް މި ހަމަ އެތަނަށް އައިސް މި ހަމަ މި ރާއްޖޭގަ ހަމަ ރަނގަޅު ކުންފުންޏެއްގެ ޒިންމާދާރު މަގާމެއްގަ ހުރި މީހަކު އައިސް އޭނަ އައިގޮތަށް އައިސް ހަމަ އެ ސައިކަލާ އެ ގޯޅި ކަންމައްޗާ ދޭތެރޭގަ އިން ތަނުގަ އޭނަގެ ސައިކަލް ވެސް ޕާކް ކޮށްލާފަ އޭނަ ދަރިފުޅު ގޮވައިގެން އޭނަ ދިޔައީ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އެރީ މި ހާދަ މި ޑިސިޕްލިންގެ ގޮތުން، އަޚްލާގީ ގޮތުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހާދަ ވިސްނަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުއްޓޭ. އެއީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު އަޅުގަނޑުމެން އަމިއްލަޔަށް އެމީހާގެ އޮފީހުގަ ވަރަށް ޒިންމާދާރުކޮށް އުޅެފަ، ގޭގަ ވެސް ވަރަށް ޒިންމާދާރު ބައްޕައެއް ގޮތަށް އުޅެފަ، މަގުމަތީގަ މިހާ ޒިންމާދާރުކަން ނެތިގެން މިއުޅެނީ. އެ އަޅުގަނޑު ހިތަށް އެރީ އަސްލުގަ މީހަކު ބަލަން ނެތް ކޮންމެ ގަޑިއެއްގަ އެހެންވެ މިހެންތާއޭ މި ވަނީ. ދެއްތޯ އާފިޔާ؟ މި ޝިހާބް ތީ ވަރަށް ތެދު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. އަޅުގަނޑު މި އިއްޔެ ނޫން ކުރީދުވަހު މި ކޯޕަރޭޓް ޓްރޭނިން ކުންފުނިތަކަށް ގެންދާއިރުވެސް ހަމަ ތި ވާހަކަ ތަކުރާރުކޮށް ކޮންމެ ސެޝަނެއްގަ އަޅުގަނޑު ނަގަން އެބަ. އެއީ ޔުނިފޯމެއް އަޅައިގެން ގިނަ މި ވިޔަފާރި ކުންފުނިތަކު، ހާއްސަކޮށް ބޮޑެތި ކުންފުނިތަކުގަ މި ހުންނަނީ ޔުނިފޯމް އަޅައިގެން. އެ ޔުނިފޯމަކީ އެ ތަނެއް ރަމްޒުކޮށްދޭ މި އެއްޗެއް ދެއްތޯ، ހެދުމެއް. ދެން ހަމައެއާއެކު ތި ވިދާޅުވި ގޭތެރޭގަ އަޅުމެން އާއިލާ ތެރޭގަ ވެސް މި ނުކުމެގެން މި އެކި ގުޅުންތައް މިދަނީ އާއިލާގެ ތެރެއިން ދޭދޭ ރައްޓެހިން އަދި މުޖުތަމަޢުގެ އެކި ފަރުދުން. ހަމައެއާއެކު މިދަނީ އަޅުމެން މަސައްކަތަށް. އަޅުގަނޑަށް މި ވަރަށް މި މާލޭގަ ހިނގާފަ އުޅޭތީ އަޅުގަނޑަށް ހަމަ މި ވަރަށް ފާހަގަކުރުމަށް ޝިހާބް ތި ވިދާޅުވި ކަހަލަ މި ކަންތައްތައް. މަގުމަތީގަ އުޅޭއިރުގަ މިއަދު ވެސް ހަމަ މިއަދު ހެނދުނު އަޅުގަނޑު ހިނގާ އާންމުކޮށް ނުކުންނަ މީހެއް. ސިނގިރޭޓު ބޯން ވެސް މި ހަމަ ހިނގަމުން ކުރީގަ މި ނުކުރާ ކަމެއް، ކުރީގަ ވެއްޖެ ތަންތަނުގަ މަޑުޖެހިގެން މި ސިނގިރޭޓް ބޯން. ޔުނިފޯމްގަ މިއަދު ވެސް ސެކިއުރިޓީ އަޅުގަނޑު ބުނެވުނު އޭނަ ކައިރީގަ، ބޭބޭ ތި ޔުނިފޯމް އަޅައިގެން ސިނގިރޭޓު ބުއީމަ މީހުން ގަޔަށްތޯއޭ ދާނީ. އެހެންވެ ޒިންމާގެ ވާހަކަ ދައްކާއިރު ތި ވިދާޅުވި މި ސައިކަލް އެއްޗެހި ޕާކް ކުރުމާ ކުދި ކުދި ކަންތައް މި ދެއްތޯ. ގަވާއިދުތައް އަޅުމެންނަށް ކަނޑައެޅިގެން އިނގޭ. ރީތި އަދަބުތައް އެބަހުރި. އަޅުމެން މި ކިޔާ ޑިސިޕްލިން ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ކަންނޭނގެ ގެންނަން. ދެން އަނެއްކާ ކުނި އެއްޗެއް ވެސް ހަމަ އަޅަނީ އިނގޭތޯ. މި ކާނު ތެރެއިން އަޅުގަނޑު ހަމަ ބަލަހައްޓައިގެން ހުއްޓާ ހަމަ ބޮޑެތި މީހުން އިނގޭތޯ ދަރިން ގޮވައިގެން ހަމަ އެބަ ވައްޓާލޭ. އެއަދުވެސް ހިނގަމުން ދަނިކޮށް މި ޑަސްބިން އެބަހުރި ހަމަ ސައްތަން ޕާކުގަ، ހާއްސަކޮށް ހެނދުނު 7ގެ ކުރިން ވަޑަންނަ ފެންނާނެ މުޅިން ކުނި. ހަމަ ހިނގާދާން ޖެހެނީ ގާތްގަނޑަކަށް 10 ވަރަކަށް މި 20 ވަރަކަށް މި ފިޔަވަޅު އަޅާލާ ގޮސް ހަމަ ޑަސްބިންއަށް ލެވެން ދެއްތޯ. އެހެންވީމަ ޒިންމާދާރުގެ ވާހަކަ ދައްކާއިރުގަ މި އަމިއްލަ ވިސްނޭ މި ގައުމު ރީތިކޮށް ބާއްވަން ޖެހޭ. އަޅުމެން ހެދުން އަޅަން މި ނުކުންނަނީ މީހުންގެ ކުރިމައްޗަށް އެމީހާ ތަމްސީލް މިކޮށްދެނީ ރީތިވެގެން ނުކުންނަ މީހެއް ގޮތަށް. އެހެންވީމަ ޒިންމާދާރުގެ މި ރީތި ސިފަ އަޅުމެން ޖެހޭ ހެދުމެއްގެ ސިފައިގަ މި ދައްކުވާދޭން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ ޝިހާބް؟ އާދެ، މި ދެން އަޅުގަނޑުމެންނަށް މިހާރު މި ދެއްކުނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ޒިންމާދާރު ކަން ކުޑަކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ބައެއް ހާދިސާތަކުގެ ވާހަކަ ދެއްތޯ. އެކަމަކު މިހާރު މީގެ އަޅުގަނޑުމެން އެބަ ދައްކަން ޖެހޭ މި ޒިންމާދާރުކަން އަޅުގަނޑުމެން ތެރޭ ގެންނާނެ ކިހިނެއްތޯ؟ ދެއްތޯ؟ މި ޒިންމާދާރުކަން އަޅުގަނޑުމެންގެ ތެރޭގަ މި އަނެއް މި އަޅުގަނޑުމެން ތެރޭގަ އަށަގަންނުވުމަށްޓަކާ، މިހާރު ދެން އަސްލު ބުނަންޖެހޭ އުފެއްދުމަށްޓަކައި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން އެބަޖެހޭ. އެއީ އަޅުގަނޑުމެން މަގޭ މުޖްތަމަޢުގެ މިއަދުގެ އެޕިސޯޑުގަސް މި ވާހަކަ މި ދައްކާ ސަބަބަކީ ދެއްތޯ. އަޅުގަނޑުމެން ޒިންމާދާރުކަމާއެކު ކަންކަން ކުރީމާ، އެއްކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ބޮލަށް ފަސޭހަވާނެ. އާންމު ބަހުން ދަންނަވާ ބޮލަށް ފަސޭހަވާނެ. އަޅުގަނޑުމެން ނުތަނަވަސްކަން ކުޑަވާނެ ދެއްތޯ. މަގުމައްޗަކީ ރީތި ތަނެއްކަމުގަ ވާކަމަށް ވަންޏާ ނުވަތަ މަގުމަތި ދެންމެ ތި ވިދާޅުވި ގޮތަށް އެއްކަލަ ތުރާލަކާ ނުލާ ހިނގާލެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ހިތްފަސޭހަކަން ލިބިގެން ދޭ ދެއްތޯ. އެހެމަ އަޚްލާގެ މައްޗަށް ބިނާވެފައި ނުވަތަ ޒިންމާދާރުކަމުގެ މައްޗަށް ބިނާވެފައި މުޖްތަމަޢެއްގަ ދިރިއުޅުމުގެ މި މުހިންމުކަމަކީ، އެފަދަ މުޖްތަމަޢެއްގަ އަޅުގަނޑުމެން ދިރިއުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ހިތްފަސޭހަކަން ލިބުން، އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ލިބުން ދެއްތޯ. އެހެންވީމަ އެއީކީ ޒިންމާދާރުކަން އެއީ އަޅުގަނޑުމެން ޒިންމާދާރުކަމާ ކަންކަން ކުރާ މީހާޔަށް ވެސް އެއިން ފައިދާ ކުރާ ކަމެއް އެއީ. އަޅުގަނޑުމެންގެ މިހާރު މިސާލަކަށް ތި ވިދާޅުވާހެން އަޅުގަނޑަށް ވެސް ހަމަ ކުރީ ދުވަހު ފެނުނު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު މާ ރަނގަޅު ވެގެނެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު ވެސް މި ހަމަ މި އުނިކަންތައްތަކެއް ހުރެގެން މިސާލަކަށް ކުރީގަ އަޅުގަނޑަކީ ވަރަށް ގިނައިން ސިގަރެޓް ބުއި މީހެއް. މި ﷲގެ ހެޔޮރަޙްމަތްފުޅު އަޅުގަނޑު މިހާރު ސިގަރެޓް ބުއިން ހުއްޓާލައިފި. އަލްޙަމްދުލިއްލާހް. މި އަޅުގަނޑު ހަމަ ހަނދާން ހުރޭ އޭރުގަ ތި ވިދާޅުވާހެން އަނެއް ވަރަށް ބޮޑަށް ހަމަ މަގުމަތީގަ ސިގަރެޓް ބޮވޭ. އަޅުގަނޑު ވަރަށް ކުރީގަ މި އެއްދުވަހަކު ހަމަ ބޭފުޅަކު އާފިޔާ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ގާތު ވިދާޅުވި. ހަމަ މި ކަލޭ އެއްވެސް ގޮތަކަށް މި ލަދެއްވެސް ނުގަނޭ ހެއްޔޭ މީހުންގެ މޫނުމައްޗަށް ދުންބުރުވާކަށް. އިނގޭތޯ؟ އެދުވަހު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެއްޗެއް އިހުސާސް ކުރެވުނު މި މަގުމައްޗަކީ ރައްކާތެރި ތަނަކަށް ހެދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބަ އޮވޭ ކަން. އެއީ އަޅުގަނޑު ކުރާ ކަން، އަޅުގަނޑު މަގުމަތީގަ އުޅޭއިރު ކުރާ ކަމަކީ އެހެން މީހުންނަށް ތުރާލަކަށް ނުވާ، އެހެން މީހުންނަށް އުނދަގުލަކަށް ނުވާ ކަމަކަށް ހެދުން. މިހާރު މިސާލަކަށް މި ބައެއް ބޭފުޅުން މިހާރު ހުންނާނެ ކާރުތައް ވެސް ހަމަ މި މަގުމަތީގަ އެއްކަލަ ޕޭވްމަންޓް މައްޗަށް އަރުވާ ޕާކް ކޮށްލާ. އެ ބޭފުޅާ ހިތްޕުޅަކަށް އަރާވަޑައެއް ނުގަންނަވާ މީ ޕޭވްމަންޓަކީ މީ މީހުން ހިނގަން ހަދާފަ އޮތް ތަނެއް ކަމަށް. އެހެންކަމަށް ވަންޏާ މިހާރު މިސާލަކަށް ވަރަށް ދަތި ހާލުގަ ހިނގާފަ އުޅޭ ހަމަ މި ނުކުޅެދުން ހުރި ފަރާތްތައް ނުވަތަ އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ ހަމަ މި އެބޭފުޅުންނަށް ކިހާ އުނދަގޫވާނެތޯ މަގުމައްޗަށް އަނެއްކާ މަގު މެދަށް ނުކުމެގެން ހިނގައިގެން ދާން ދެއްތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން ހަގީގަތުގަ ހާއްސަކޮށް މި އަޅުގަނޑު ދަންނަވަން މިއުޅުނު އެއްޗަކީ އަޅުގަނޑުމެންނަށްވެސް މީ މަންފާ ފައިދާ ހުރި ކަމަކީ ދެއްތޯ އެއީ؟ އެހެންނޫންތޯ؟ އާދެ. ޝިހާބް ހަމަ ތި ވާހަކަފުޅު ތި ވަރަށް ރަނގަޅު. މީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަނީ ވަރަށް މި ދައްކާ ނުނިމޭނެ ވާހަކައެއް ޒިންމާދާރުވެ ޒިންމާވުން. އެއީ އަޅުގަނޑު ހަމަ އިއްޔެ ތި ހަމަ ގުޅުވާލާ ސިގަރެޓް ވާހަކަ ދެން މީ ޓޮޕިކެއް ނޫން އެ ޓޮޕިކް ނަގަން. އެހެންނަމަވެސް ހަމަ ލޮލުން ދެކި ހިފާފަ މި ދެންނެވީ. މި ނުކުޅެދުންތެރި ކުއްޖަކު ގޮނޑީގަ ތުއްތު ކުއްޖެއް ގާތްގަނޑަކަށް 7 އަހަރު ވާނެ. އޭނަ ގޮނޑީގަ ބައިންދައިގެން ބައްޕަ ކަމެއް ކާފަ ކަމެއް އެހާވަރަކަށް އަޅުގަނޑަކަށް މި ނޭނގެ ނާހަން. ދެން އަންހެން މީހާ ފަހަތުގަ ހުރި، މަންމަ ކަމެއް މާމަ ކަމެއް. އެހެންނަމަ ސިނގިރޭޓް އަތުން ބޮމުން، އެއް އަތުން ބޮމުން އަނެއް އަތުން އެއްކަލަ ގޮނޑި ދުއްވާ މިދިޔައީ. އަޅުގަނޑު ހިތަށްއެރީ އެއްކަލަ ކައިރީގަ ހަގީގަތުގަ މި 5 ފޫޓު ވިޔަސް 2 ފޫޓު ވިޔަސް މީހާ ދުންބުރުވީމަ އަނެއް މީހާ އަޅުގަނޑު މި ކިޔާ ޕެސިވް ސްމޯކެއް ވޭ. އެ ޑަބްލިއުއެޗްއޯއިން އެބަހުރި ދައްކާފަ އަޅުމެން ސީދާ ސިގަރެޓް ނުބުޔަސް އެހެން މީހުން ބޯ ތަނެއްގަ އަޅުމެން ހުރިއްޖާ އޭގެ ދުމުގެ އަސަރު ކުރާނެ. އެހެންވީމަ މި ވަރަށް ބައިވަރު ކަންތައްތައް. ދެން މި ޒިންމާދާރު ވާހަކަ ދައްކާއިރު އަޅުން ޖެހިލާނަން މި ޒިންމާ ޝިހާބް ވަރަށް ސާފުކޮށް ޒިންމާދާރު ވިދާޅު ދެއްވާފި. މި އަޅުން ދެކޭ ގޮތުގަ އަޅުމެންނަކީވެސް ހަމަ ތި ވިދާޅުވާ އިންސާނުން. އެހެންވީމަ ކުށްތައްވެސް ކުރާނެ. އަނެއް މީހާ އަޅުމެންނަށް ކިޔާދޭންވެސް ޖެހޭނެ ރަނގަޅު ކުރަން ހުރި ކަންތައްތައް. އަޅުން އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ޝިހާބް ވިޔަސް އަދި އެހެން ބޭފުޅަކު ވިދާޅުވެއްޖިއްޔާ އަޅުން އެކަމެއް އިސްލާހު ކުރެވޭތޯ ބަލާނެ. ދެން މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުމެން ޒިންމާދާރު ވާން ޖެހެނީ އަމިއްލަ ނަފްސަށް އެކަންޏެއް ނޫނޭ. ހިންގަވާށޭ ވަށައިގެން އަޅުމެންގެ މި މާހައުލު ތެރެއަށް ބަލާލަމާ، ހާލުގަ އުޅޭ މީހުންގެ ކަންތައްތައް އަޅުމެން ދަންނަ ކަމުގަ ވަންޏާ އަޅުމެންގެ އިހުސާސްތައް ތަންކޮޅެއް ދުރަށް ބަލާލައިފިއްޔާ އިނގޭނެ. ހަމަ ރަނގަޅު މީހުން ވެސް އެބައުޅޭ އިނގޭތޯ. ހަމަ މިހެން އަޅުމެން ހިނގަމުން ދަމުން އެ ސައިކަލަށް ހުރިއްޔާ ބުނާނެ ތިމަންނަ ޖައްސާލަދެން ހެއްޔޭ. ނުވަތަ ހިނގަމުން ދާއިރު އާދެ ދެއްތޯ. އެހެންވީމަ މިކަހަލަ ކުދި ކުދި ކަންތައްތައް ހިނގާށޭ އަޅުމެން އެ ބަދަލު ކުރުމަށް. މި ހުރެދާނެ ތި ވިދާޅުވާހެން މި މަގުމަތީގެ ވާހަކަ ގިނަ މި ދެއްކެވެނީ. އެހެންނަމަވެސް ގޭތެރޭގަސް އެބަހުރި އިނގޭތޯ ހަމަ އެކަލަ ކުދި ކުދި ކަންތައް ޒިންމާ ނަގައިގެން ކޮށްލަ ދިނީމަ އެ ލިބޭ މީހާއަށްވެސް އަދި އަޅުމެން ދޭ މީހާއަށްވެސް އެ ކުރެވޭ މި ރީތި ކަމަކުން އަނެއް މީހާ ބަލާގަތީމަ އަޅުމެންނަށް ލިބޭ ހިތްހަމަޖެހުން އެއީ ވަރަށް ބޮޑު އެއްޗެއް. އެހެން ނޫންތޯ ޝިހާބް؟ އެހެންވެ ހިނގާށޭ އަޅުމެންގެ ވިސްނުން ތަފާތު ކޮށްލަމާ. އާދެ، މި ތިހެން ވިދާޅުވީމަ، މި އާފިޔާ ތި ވިދާޅުވި ގޮތަށް ޒިންމާ އޮތީ ހަމައެކަނި އަޅުގަނޑުމެންގެ މަގުމައްޗަކު ވެސް ނޫން. އަދި ހަމަ އަޅުގަނޑު ދަންނަވާނެ ޒިންމާ އޮތީކީ އަޅުގަނޑުމެން މަސައްކަތްކުރާ ތަނެއްގައި ވެސް ނޫން. ޒިންމާ އެބައި އަޅުގަނޑުމެން ގޭތެރެއަކު އެކަންޏެއް ވެސް ނޫން، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ވެސް ޒިންމާ އެބައި އިނގޭތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވަރަށް މި ބޮޑަށް ދިމާވެފައި މައްސަލައެއް ކެންސަރުގެ މައްސަލައަކީ. އިނގޭތޯ؟ އެހެން ވާއިރުގަ މި އަނެއް ކެންސަރު ޖެހެނީ މިހެން އުޅެގެން، އެހެން އުޅެގެން، އެހެން ބުނަން އަޅުގަނޑަށް އަދި އެހެން އެނގޭކަށް މި ނެތް އިނގޭތޯ. މި އަނެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް، އާފިޔާ އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް މި އަޅުގަނޑު ދަންނަވާނީ މި އަނެއް އަޅުގަނޑުމެންގެ ޒިންމާއެއް، އަމިއްލަ ނަފްސުގެ ޒިންމާގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް ދެއްތޯ، އަޅުގަނޑުމެންނަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބޭ ބަޔަކަށް މި ވުމަށް މަސައްކަތް ކުރުން. އެގޮތުން ފަތިހު ތެދުވުން، މި އަވީގަ ޖެހުން، ދުވާލު ގާތްގަނޑަކަށް 20އަކަށް 30އަކަށް މިނިޓު ކޮންމެސް ވަރެއްގެ ކަސްރަތުގެ ހަރަކާތެއްގެ ތެރޭގަ އުޅެލުން ދެއްތޯ، އަދި އެއީ ބާރަށް ހިނގުން ކަމުގަ ވިޔަސް، އަދި އެހެން ނޫނިއްޔާ ދުވުން ކަމުގަ ވިޔަސް، މޫދަށް ދިޔުން ކަމުގަ ވިޔަސް، މިއިން ކޮންމެސް ކަމެއްގެ އުޅުން ވެސް މިވެސް ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަޅުގަނޑުމެން އޮންނަ ޒިންމާތަކުގެ ތެރެއިން ކަންތައްތައް މިހުރީ ދެއްތޯ. ހަމަ އެއާއެކުގެ އެއްކަމަކަށް މި އަޅުގަނޑު ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް މި އަނެއް ޑޮކްޓަރ މަލިކް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެއްވާ ކަމެއް އެއީ ދުފުން. ނުދުފުން އެއީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުގެ މައްޗަށް އަޅުގަނޑުމެން އޮންނަ ޒިންމާއެއް އެއީ. ސަބަބަކީ ދުފުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އަނގައިގެ ކެންސަރު ޖެހުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. ދެން މިހެން ބުނީމަ މީހަކު ބުނެފާނެ ތިމަންނަގެ މިވެނި މީހަކު މި 90 އަހަރު ވަންދެން ދުނިޔޭގަ އުޅުނު އިރުގަ ހަމަ ދުފިޔޭ. ނުޖެހޭ ކެންސަރެއް. ރަނގަޅު ނުޖެހޭ ކެންސަރެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް މި އަނެއް އެކަމުގެ އިލްމުވެރި ބޭފުޅުން މި ދިރާސާތަކުން ފެންނަން އެބަހުރި ފުރުސަތު ބޮޑޭ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑު ކީއްވެގެންތޯ އަޅުގަނޑު ދުފަންވީ؟ އެއީ އަޅުގަނޑު ދުފުމުގެ ސަބަބުން ކެންސަރު ޖެހިއްޖެ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށްވެސް ވަރަށް ބޮޑު މި އަނެއް މި ހަމަ ކަންބޮޑުވުމެއް. އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑު އެކަންޏެއް ނޫން. އެތައް ބަޔަކަށް އޭގެ މި ރަނގަޅު، އަޅުގަނޑު މި ގޮތަކަށް މި ކެންސަރު ޖެހުން ކުށްވެރި ކުރަނީކީ ނޫން. އެކީ ވާގޮތަކީ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ހިތްދަތިކަމެއް ތަހައްމަލް ކުރައްވާ ބޭފުޅުން އަޅުގަނޑު ހަމަ ވަރަށް ގާތް ރައްޓެހިން އެބަ ތިބި، އާފިޔާ އިންކްލޫޑެޑް. ދެއްތޯ؟ އެހެންވީމަ މިދެންނެވީ ވަރަށް ބޮޑު މި ވަރަށް ޑިފިކަލްޓް ޖާނީއެއް. އެހެން އެ ބޭފުޅުން ކުށްވެރި އެހެންވެސް އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައޮތޭ އަޅުގަނޑުމެންނަކީ ސިއްހަތު ސަލާމަތުން ތިބި ބަޔަކަށް ވުމުގެ ޒިންމާ. ދެއްތޯ؟ އަޅުގަނޑު ހިތަށް އަރަނީ އާފިޔާ މިއަށް އެއްޗެއް އެއްކޮށްލުން ވަރަށް ރަނގަޅު ފުޅު ވާހަކައެއް. މި ދެން ކެންސަރު ޖެހޭ ސަބަބުތައް ވެސް ހުރޭ. ދެން އޭގެ މިސާލަކަށް ޖެނެޓިކް، އެއީ އާއިލާގެ މެދުވެރިގެން ނުވަތަ ސިނގިރޭޓް ބުއިން، ދުފުން ކަހަލަ މިކަން މި ނޭދެވޭ ކަންތައްތަކުން ވެސް އާދޭ. ދެން ތި ވިދާޅުވިހެން ކަސްރަތު ކުރުން ވެސް ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑުގެ ހަގީގަތުގަ މި ދެން އަނެއް އައިސް މިހިރީ އެއްކަލަ ހޯމޯނަލް ކަންތައްތަކުން. ދެން އެވެސް އާދޭ އެއްކަލަ ހޯމޯނަލް ކަންތައްތައް ވެސް އަންނަނީ އެމީހާ އުފެދުމާ އަދި ގުޅިފަވޭ ހަމަ ކަސްރަތު ކުރުމާ މިކަހަލަ ކަންތައްތައް. ދެން އެހެންނަމަވެސް ގިނަ ދިރާސާތަކުން ހަމަ ބުރަވޭ މި ނުބަލާ އަޅުމެން އުޅޭ ޒިންމާ ނުވާ ކަމުގަ ވަންޏާ މި ކެންސަރު ޖެހުން އަދި އެހެން ކަހަލަ މި ހިތުގެ ބަލިތައް ޖެހުން، ހާޓް އެޓޭކް މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ ދެއްތޯ، އާންމުކޮށް ވަރަށް ޒުވާން ހަމަ ކުއްލިއަކަށް ހަމަ ނިޔާވެގެން ދަނީ ހާޓް އެޓޭކް ޖެހިފަ. އެހެންވީމަ، ޝިހާބް ފާހަގަކޮށްލިހެން އަޅުގަނޑު ވަރަށް ބުރަވާ ކަމެއް. މިސާލަކަށް އަޅުގަނޑަކީ ވެސް މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑު މެރީކޮށްގެން 15 އަހަރު ވީ، އެއަށްވުރެން ގިނަ އަހަރު، 20 އަހަރޭ އަޅުގަނޑު ދަންނަވާނީ. ފެށުނުއިރު ވެސް ގަވާއިދުން ހަމަ ކަސްރަތުކޮށް ހަދަން. އަނެއްކާ ކެއުން ބެލުން ވެސް ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ ޝިހާބް. މިހެން މި ދަންނަވަނީ މިސާލަކަށް މި ވަރަށް ގިނަ ދިވެހިރާއްޖޭގަ މީހުންނަށް އާންމުކޮށް އަޅުގަނޑު ކައިރިއަށް މި ހިއްސާ ކުރޭ ވަރަށް ގިނަ ކެންސަރ ބަލިތައް އަދި އެހެން ބަލިތައް ޖެހިފަ ހުންނަ ލޮންގް ޓާމް އަޅުގަނޑުމެން ކިޔާ ގިނަ މުއްދަތުގެ ބަލިތަކުގަ ވާގޮތަކީ އެއްކަލަ ގޭހުގެ ކަންތައްތައް އަސްލު މި ވާރުތަވެރިވޭ. ވީމަ އެއީ ނުބަލާ އުޅުނީމަ ވާގޮތަކީ ދެން އެ ބަދަލުވެ އެބަ ކެންސަރަށް ވެސް އިނގޭތޯ. އަޑު ވަރަށް ޒުވާން 40 އަހަރުގެ ބޭފުޅެއް މި ވިދާޅުވީ އޭނަގެ ފަސް ދަރިން. ކެންސަރ ޖެހިފަ ސްޓޭޖް 4އަށް. އެހެންވީމަ މިދަންނަވަނީ އަލްޙަމްދުލިއްލާހް އިންޝާﷲ އެ ބޭފުޅާ މި މަޑުމަޑުން ރަނގަޅުވަމުން ދޭ. އެހެންނަމަވެސް މި ވާހަކަޔަކީ އަޅުމެން މި ޒިންމާދާރުވެގެން އަމިއްލަ ނަފްސު ފުރަތަމަ ހިންގުވާށޭ. އަނެއްކާ ފަށަމާ އަޅުމެން ދީނުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ. އަޅުމެން އަމިއްލަ ނަފްސަށް ބަލަން. ކެއުމުގެ ވަކި އުސޫލުތަކެއް އޮވޭ. އަޅުންނަކީ ދީނީ މީހެއް ނޫން. އެހެންނަމަވެސް އަޅުން ގަބޫލުކުރާ މި އުސޫލުން މި ދަނީ. އެހެންވީމަ، އާދެ، ކެންސަރަކީ ވެސް މި ދިގު މުއްދަތުގެ ބައްޔަކީ ހަމަ އަޅުންގެ އަމިއްލަ ތަޖުރިބާ އެއީ ވަރަށް ހިތި، ހިތާމަވެރި، އެކަނިވެރި ކިތަންމެ މީހުން ލޯބިން ކައިރީގައި ތިއްބަސް ދަންނަވަން ނޭނގޭ ވަރަށް އެހެން ކަހަލަ އިޙްސާސްތަކެއް މީހުން ކުރާނެ، ތަޙައްމަލް ކުރާނެ ކަމެއް. އެހެންނަމަވެސް އަޅުން އަލްޙަމްދުލިއްލާހް ޑޮކްޓަރުން ވެސް ހައިރާންވި އަޅުންގެ މި އަމަލުތައް އަޅުންގެ ޒިންމާދާރު ވެފަ ދިރިއުޅުން ކަންތައްތައް ބަހައްޓާ ގޮތުން އެއްވެސް ކަހަލަ ސައިޑް އިފެކްޓްސްއެއް އަޅުންގެ އަލްޙަމްދުލިއްލާހް ނެތް. އަޅުންގެ މި ބަލި ފަސޭހަވުމަށް ވެސް ވަގުތު ވަރަށް ކުރުކޮށް ދިޔައީ. އަލްޙަމްދުލިއްލާހް މިހާރު އެހެންނަމަވެސް ކެންސަރަކީ އެއްކަލަ ރޯގާ ޖެހުނީމަ ބޭސްގުޅައެއް ކާހެން އެހާ ފަސޭހައިން މި ފަސޭހަވާނެ ކަމެއް ނޫން. އެއީ މި ދަންނަވާހެން ދިގު މުއްދަތަކަށް މި ބަލި މަސައްކަތް ކުރަންޖެހޭ އެއީ ޓެސްޓުތައް ހަދާ. އެހެންނަމަވެސް އަލްޙަމްދުލިއްލާހް މިއަދާ ހަމައަށް އަޅުން މި ނުކުމެގެން މި މުޖުތަމަޢު ތެރޭގަ އެކި ކަންތައްތައް މި ކުރަނީ. ހަމަ އެކަން މި ދަންނަވާހެން ކަސްރަތު ކުރުމާ ކެއުމާ މި ހުރިހާ ކަމަކަށް ބަލާ އަޅުންގެ އަމިއްލަ ޒިންމާދާރުކަން، ޒިންމާދާރުވެ އެކަންތައްތައް އަމިއްލަ ނަފްސާ ދޭތެރޭގަސް ބަލަހައްޓައިގެން ކުރެވޭތީ. އެހެންވީމަ އެއީ ކަންނޭނގެ އަޅުމެންގެ މެސެޖަކީ ތިބޭ. އާދެ. އާދެ، މި ވަރަށް މި ޕަވަފުލް، ވަރަށް ބާރުގަދަ މެސެޖެއް ތި ދެއްވީ އިނގޭތޯ. އެއީ އެ އެކްސްޕީރިއެންސް ގޯ ތުރޫ ކުރައްވާފަ، you have lived it ދެއްތޯ. މި ހަމަ އާފިޔާގެ ވާހަކަފުޅުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރި އެއްކަމެއް އެއްކަލަ އަޅުގަނޑުމެންގެ އިމޯޝަނަލް ރެސިލިއެންސަކީ މި ވަރަށް މުހިއްމު އެއްޗެއްކަން. އަޅުގަނޑުމެން ނަފްސާނީ ދުޅަހެޔޮކަން އެއީ ވަރަށް މުހިއްމު އެއްޗެއްކަން. އެހެންވީމަ، ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ވެސް މި އަޅުގަނޑުމެން މިހެން ދުނިޔޭގަ މިހެން އަޅުގަނޑުމެން ކައިގެން ބޮއިގެން އުޅުނީމަ ލިބޭ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ ދެއްތޯ. އާދެ. މި އަނެއް މިހާރު މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އަބަދު ނުތަނަވަސްކަމަށް ހުށަހެޅޭ ކަންތައްތަކުގެ ތެރޭގަ އުޅޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ނުތަނަވަސްކަން، އަޅުގަނޑުމެންގެ ގާތެރެއަށް ވަދެ އަޅުގަނޑުމެން ނުތަނަވަސް މީހުންނަށް ވުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. ނުތަނަވަސްކަމުގަ އަބަދު އުޅޭ މީހުންނަށް ވުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އަބަދު މި އަނެއް ސޯޝަލް މީޑިއާގަ މީހުނާ ދިމާއަށް އެއްޗެހި ކިޔާ، މީހުނާ ދިމާއަށް ހަޅޭއްލަވާ، އަދި ނޫނީ އަޅުގަނޑުމެން ގޭތެރޭގަ ދިރިއުޅުމުގަ ވެސް އަދި މަގުމަތީގަ މި އުޅޭ އަބަދުވެސް މީހުނާ ދިމާ ހަޅޭއްލަވާ އެއްޗެހި ކިޔާ ރުޅިގަދަވެގެން އުޅޭ މީހުންނަށް އަޅުގަނޑުމެން އޭގެ ބަދަލުގަ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެން ރުޅިއައިސްގެން މި ބުނާ ކޮންމެ އެއްޗަކީ، އަޅުގަނޑުމެން ރުޅިއައިސްގެން ހަޅޭއްލަވާ މި ބުނާ ކޮންމެ އެއްޗަކީ ހަމަ ހިތްހެޔޮކަމާއެކު ލޯތްބާއެކު ބުނެލެވޭނެ ވާހަކައެއް އިނގޭތޯ. މިހާރު މިސާލަކަށް މި ރުޅި އަންނަ ވަގުތު އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހެނީ ދެއްތޯ. މި ހަމަ އާފިޔާ ވިދާޅުވި ގޮތަށް އަޅުގަނޑަކީ ދީނީވެރިން އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ތަންތަނުގަ ގުރުއާނުގަ އެބަ އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ އެބަ ކެތްތެރިކަން އިސްކުރަން ދެއްތޯ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކަށް ކެތްތެރިކަން ހަދަން އަންގަވާފަ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ރުޅި އަންނަން ވާ ވަގުތު، ރުޅި އަންނާނެ ކޮންމެ މީހަކުވެސް. ރުޅި އައުމަކީ ހަމަ ހިނގާނެ ކަމެއް ދެއްތޯ. އެކަމަކު ރުޅި އަންނަ ވަގުތު ކެތްތެރިވުމަށް ހަނދާންކޮށް، ކެތްތެރިކަން އިސްކޮށް، އަޅުގަނޑުމެން އެހެން މީހުނާ މުއާމަލާތު ކުރުމުގަ ހިތްހެޔޮކަމާ، އޯގާތެރިކަމާއެކު، އަދި އަމްދުން އާއިލާގެ ތެރޭގަ މި ވާހަކަ ދައްކާ ހަދާއިރުގަ އަޅާލުމާ ލޯތްބާ އެކުގަ، އަދި އެއީ އާއިލާގެ މެމްބަރަކު ކަމުގަ ވިޔަސް، އަދި ނޫނީ ގޭގަ ބައެއްފަހަރު މިސާލަކަށް އަޅުގަނޑުމެން ބައެއް ގޭގޭގަ ތިބި ދެއްތޯ، މި ގޭގަ އެހީތެރިވެދޭން ތިބޭ މީހުން މިސާލަކަށް މި ގޭގަ ކަންތައްތައް ކޮށްދޭން ތިބޭ އެ މީހުންނާ ވެސް ނުޖެހޭ ދެއްތޯ، ބާރަށް ހަޅޭއްލަވާ އަޑުގަދަކޮށް ވާހަކަ ދައްކާކަށް ދެއްތޯ. ޝިހާބް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތީ. އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައެއް. މި ތި ވިދާޅުވި ގޭގަ މި އަޅުމެންނަށް އެހީތެރިވެދޭން ގެނެސް ތިބޭ މީހުންނަށް ވެސް ހެޔޮ ހިތުން ރީތި ބަހުން ބުނެލާނީ. އަޅުގަނޑު ހަމަ ދެކިފަ މިހިރީ ހަމަ އަޑުއަހާފަ އިނގޭތޯ. ރީތި ބަހުން ބުނާނީ ވަރަށް މަދުން. އަޅުގަނޑަށް އެކަހަލަ ފުރުސަތެއް އަޅުގަނޑު ހަމަ ތައުރީފް ކުރަން ތީ ވަރަށް ރަނގަޅު ކަމެއް. އެއީ އަޅުން ވަރަށް ގިނަ ކާނިވާ މި ހެނދުނު ނާސްތާއެއް އަޅުންގެ ފިރިމީހާ ހޮނޑްލީ ރޮށި މީރުވާތީ. އާދެ. އެތާ ތިބޭ މީހުންނަސް އަޅުމެން ހަމަ ތެންކް ޔޫ އެކަލަ ކުންފާރަކު މި ގެން ތަށި ބެހެއްޓީމަ މީހުން ތިބޭނެ ހެވިފަ އައިސް ވާހަކަ ދައްކަން ވެސް ވަރަށް ބޭނުންވެފަ ތިބޭ. އެވެ އެކަލަ އެމީހުންނަސް މިދިނީ ރީތި ބަހުން ވާހަކަ ދައްކާލަން. ދެން ޝިހާބް ވިދާޅުވި އަޅުމެން ދީނުގަސް އެބައޮތްދެއްތޯ ދޫ ހިފެހެއްޓުމާ މި އަޅުމެންގެ ރުޅި މައިތިރި ކުރުމާ މިކަހަލަ ކަންތައް. ދެން އިމޯޝަނަލް އިންޓެލިޖެންސް މި އަޅުމެން މި ކިޔާ މި އަޅުމެންގެ ހިއްސުތައް ކޮންޓްރޯލް ކުރުމަށް ނުވަތަ އަޅުމެންގެ އިމޯޝަންސް ކޮންޓްރޯލް ކުރުމަށް މި އަޅުމެންނަކީ މި ސެޓިފައިޑް މީހެއް އިނގޭތޯ. މި އިމޯޝަނަލް އިންޓެލިޖެންސް ނުވަތަ އަޅުމެންގެ މި އަންނަ ކުއްލި ކުއްލި ރުޅި ކޮންޓްރޯލް ކުރާނެ ގޮތްތައް އެބަހުރި. އެއީ މީހަކު އަސްލުގަ މި ވާގޮތަކީ ރުޅި މި އަންނަނީ ކޮންމެސް ހިސާބަކު ކުރީގަ ކޮންމެސް މީހަކަށް އެއްޗެއް ކިޔާ ނުވަތަ މަލާމާތްކޮށް އޭނަ ދެރަކޮށް ދަށްކޮށްލާ މިކަހަލަ ކަންތަކެއް ވީމަ ވާގޮތަކީ އަޅުމެން މި ކިޔާ ޓްރިގަރެއް ނުވަތަ އެ ކަންތައްތައް އޭނަޔަށް އަންނަނީ ހަނދާންވެގެން. އައިމަ ވާގޮތަކީ އެ ރުޅި މި ބާލަނީ އެންމެ ކައިރީގަ ހުންނަ މީހާ، މިސާލަކަށް ފިރިމީހާ ވެއްޖެ އަނބިމީހާ މި އެ ކަންތައްތައް ބާލާނީ. އޮފީސް ތެރޭގަ އެންމެ އިސް ވެރިޔާ ކަމެއް ދިމާވެއްޖެ އައިސް އެ ރުޅި އަންނަނީ ދަށުގަ ތިބޭ މީހުންނަށް އެހެންނޫންތޯ. އެހެންވީމަ އެވަގުތު އަސްލު މި ޖެހޭ ވިސްނާލަން އަޅުމެން މި ކިޔާ ޒިންމާ ނަގަން ޖެހޭ އެވަގުތު. މަގުމަތީ ގެޔަށް ދުވަސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކޮންމެސް ދެމީހަކު ތަޅާފޮޅެނީ މި އެކްސިޑެންޓެއް ވެގެން. އަސްލު މި ދެމީހުންގެ ވެސް މައްސަލަ ދެއްތޯ އެކްސިޑެންޓް ވާން. ބަލައިގެން ދުއްވާ ނަމަކަށް ފެނިވަޑައިގަންނަ ރާސް ލާފަ ދާނެ. އާދެ، އާދެ. އަޅު ކޮންމެ ފަހަރަކު ހަމަ މި މޭ ތެޅޭ އިނގޭތޯ އެހާ ބާރަށް ދުއްވާފައިތާ. އެހެންވީމަ މި ދަންނަވަން މި އުޅޭ އެއްޗަކީ އެކަލަ އެ ރިއެކްޓް ކުރަން މި ބަދަލުގަ ހިނގާށޭ އަޅުމެން މަޑުމައިތިރިވެ ޖެހިލަން ވިސްނާލަން ސިކުނޑި ރުޅި އައުމުގެ ބަދަލުގަ އޭނަ އަނެއް މީހާގެ އިހުސާސްތައް އަނެއް މީހާއަށް ކުޑަކޮށް ބަލާލާފަ އޭނަ ދޭތެރޭގަ ވިސްނާލަން. މި ވަގުތަކީ އަޅުމެން އަމިއްލަ ނަފްސުގަ ހުރި ކަންތައްތައް މި ރުޅިގަނޑާ މި އިމޯޝަންސްތައް ކުއްލިއަކަށް މި އަންނަނީ ދެއްތޯ އައިސް އެ ދޫކޮށް. އޭގެ ބަދަލުގަ މިސާލަކަށް ޝިހާބު ތި ވިދާޅުވިހެން ލޯބި އަޅުމެން އަބަދުވެސް އިސްނަގަންވީ ލޯތްބާއެކު ރީތި ބަހުން މީހުންނާ ވާހަކަ ދައްކަން. ކިތަންމެ ހިތްހަމަ ނުޖެހޭ ކަމެއް ވެއްޖެއްޔާ ތި ވިދާޅުވިހެން ސޯޝަލް މީޑިއާގަ އަބަދު މީހުންނަށް އެއްޗިހި ކިޔާ ހެދުމުގެ ބަދަލުގަ ހިނގާށޭ ރީތި ބަހުން އެމީހުންނަށް ޕޮޒިޓިވް ކޮމެންޓެއް ކުރަން. އޭރުން އެ ލިބިގަންނަ މީހާއަށް ވެސް އަޅުން ދޭ މީހާއަށް ވެސް ވަރަށް އޭގެ މި އުފާ ލިބެން. އަޅުގަނޑު ސޯޝަލް މީޑިއާގަ މި ޝިހާބަށް ފެނިވަޑައި، ޝިހާބުގެ ސޯޝަލް މީޑިއާ އަޅުގަނޑު ހަމަ ވަރަށް ތައުރީފް ކުރަން. އަޅުމެން އަބަދުވެސް ހުންނާނެ ޕޮޒިޓިވްކޮށް އެއްޗިހިތައް ގެނެސް. އިއްޔެވެސް އަޅުގަނޑު މެސެޖެއް އަނެއް ވައިބައިން އައިސް މި ތިމަންނަ 16 އަހަރު ވެއްޖެ މެލޭޝިއާ ގުޅޭތާ ތިމަންނަ ބައްދަލުކޮށްލަން ބޭނުމޭ އާފިޔާއަށް. މި ވަރަށް ގިނައިން އާދެ އިނގޭތޯ ތިމަންނަ ފޮލޯ ކުރަމޭ މި ތިބޭފުޅާގެ ސޯޝަލް މީޑިއާ ވަރަށް ޕޮޒިޓިވް ވޭ. އެހެންވީމަ އެކަލަ މި ބޭނުމޭ ބައްދަލުކުރަން. އެހެންވީމަ އެ އިހުސާސް ހިނގުވާށޭ އަޅުމެން ގޭތެރޭ ގޮސް މީހުންނާ ވާހަކަ ދައްކާއިރު އާއިލާ މީހުންނަސް ލޯބިން ވާހަކަ ދައްކާލަން ދެއްތޯ. އަޅުމެންވެސް އާދެ އިނގޭތޯ ރުޅި އަންނަ ވަގުތު އަންނާނެ އެކަލަ. އެކަމަސް އެ ކޮންޓްރޯލް ކުރަން ދަސްކުރަން ފެށީމަ އެ އާދަޔަކަށް ވާނެ. އާދެ، މި އަޅުގަނޑަށް ޔަގީން ހަމަ މި އާފިޔާސް މި އެއްބަސްވެވަޑައިގަންނަވާ. އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ދެމީހުން މާ ރަނގަޅު މީހުންނަކަށް ވެގެނެއް ނޫން. ދެއްތޯ؟ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެން ދައްކަން ވެފައި ވާހަކައެއްވީމަ އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ވެސް ޒިންމާއެއް އެބައޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އުފާވެރި އަޅާލާ އޯގާތެރި މުޖްތަމަޢަކަށް ހެދުމުގެ ޒިންމާ އެބައޭ އަޅުގަނޑުމެން އެންމެންގެ ވެސް. އަދި އަޅުގަނޑުމެން އެއްވެސް މީހަކީ އެންމެ ފުރިހަމަ މީހާއެއް ނޫން. އެހެންވީމަ، މިއަދުގެ އަޅުގަނޑުމެންގެ މި ކޮންވަސޭޝަން ހަމަ ނިންމާލަން ވެސް މި އަނެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ހިނގާށޭ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް މި ޒިންމާ އެބައޮތްކަން ހަނދާން ކުރަން. އެއީ އަދި މަގުމަތީ ކަމުގަ ވިޔަސް، ގޭތެރޭ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ތަނުގަ ވިޔަސް، އަދި އެހެން ތަނެއްގެ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އެންމެ އިސް އެއް ޒިންމާއަކީ ނަމޫނާއަކަށް ވުމަށް މަސައްކަތް ކުރުން ކަމުގަ. އަޅުގަނޑުމެންގެ އެންމެ އިސް އެއް ޒިންމާއަކީ އަޅުގަނޑުމެންގެ ފަރާތުން މީހުންނަށް ފެންނަނީ ހެޔޮ ޚުލްޤު ކަމަށް އަޚްލާގު ރަނގަޅު ސިފަތައް ކަމުގެ ޒިންމާ އުފުލަން އަޅުގަނޑުމެން ހިނގާށޭ. އެއީ އަޅުގަނޑުމެން މީހުންނާ މުއާމަލާތު ކުރާ ގޮތުން ކަމުގަ ވެސް، އަޅުގަނޑުމެން އުޅޭ ގޮތުން ކަމުގަ ވެސް، އަޅުގަނޑުމެން ކުރާ ކަންތަކުން ކަމުގަ ވެސް. މިހާރު ހަމަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް، އާފިޔާ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ސޯޝަލް މީޑިއާގަ ވެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ކުރެވޭ ކަމަށް ވަންޏާ، ބޭނުން ކުރާ ކަމަށް ވަންޏާ، އޭގެ ސަބަބުން ކޮންމެސް ބަޔަކަށް ފައިދާ ކުރާނެ. އަޅުގަނޑުމެންނަށް ނޭނގެ ނަމަވެސް އެތައް ބަޔަކަށް އޭގެ ފައިދާ ކުރާނެ. ހަމަ އެއާއެކުގަ މި ޅަދަރިންނަށް އަޅުގަނޑުމެން، ޅަދަރިންނަށް އަޅުގަނޑުމެން ދުވަސްވެފަ ތިބި މީހުންގެ ފަރާތުން ފެންނަ މަންޒަރުތަކަކީ އެކުދިން ދަސްކުރާ ކަންތައްތައް، އޭގެ ސަބަބުން އެކުދިންގެ ދިރިއުޅުމަށް އެ އާދަތައް އަންނާނެ. ދެން އަޅުގަނޑު ހަމަ މި އާފިޔާ ފަހު ބަސް ދަންނަވާލަން ހަމަ މި ދެންނެވުމުގެ ކުރިން، ފަހު ބަހެއް ވިދާޅުވާން ދެންނެވުމުގެ ކުރިން، މި އަޅުގަނޑު ބުނެލަން ބޭނުން ވަރަށް މުހިއްމު އެއް ވާހަކަ އެއީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި އޮތް ނުތަނަވަސްކަން، އިނގޭތޯ، މި އޮންނަ ނުތަނަވަސްކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ބަދަލުކުރަން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ޒިންމާއެއް. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ އެ ވާހަކަ ދަންނަވާލާފަ، ދެން އަޅުގަނޑުމެން ކްލޯޒިން ރިމާކަކަށް މި އާފިޔާ ދަންނަވާލާނަމޭ. އާދެ. އާދެ، ތެންކް ޔޫ، މި ޝިހާބް. ތި ވިދާޅުވި އަޅުގަނޑުމެން މި ހާސްކަން ފިލުވުމަށް އަޅުގަނޑު ހަމަ މި ލަފައެއް ދޭނަން އިނގޭތޯ. އެ އަޅުގަނޑުވެސް ހަމަ މީގެ ތަޖުރިބާ ހެނދުނު ފަތިހު އަޅުގަނޑުމެން ފަތިސް ނަމާދަށް ތެދުވަން ކުދިން ވެސް ނަގައިގެން ހިނގަވާށޭ މި ހިނގާލަން ދާން. ގޮސް މޫދު ކައިރި ގޮސް މި ފުން ނޭވާލާފަ އެ އަޅުގަނޑުމެން ތާޒާ ވައި، ތާޒާ މޫދުގެ އެ ލޮނު ވައި އަޅުގަނޑުމެންނަށް ޖެހުނީމަ އެ ލިބޭ އިހުސާސް އަޅުގަނޑުމެންގެ މި ނުތަނަވަސްކަމާ އަޅުގަނޑުމެންގެ ފިކުރުތަކާ ދުރުކުރާނެ. އެހެންވީމަ އެ ހިނގާށޭ އަޅުގަނޑުމެން އެކަން ކޮށްލަމާ، އަޅުގަނޑުމެންގެ ޒިންމާ ފުރަތަމައިނުން އެ ހިސާބުން ފަށައިގެން ހިނގާށޭ ގިނަ ކަންތައްތައް ކުރަމާ ދެއްތޯއޭ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން މި ހުރިހާ ބޭފުޅުންވެސް މި އަޑުއެއްސެވީތީ އަދި ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ﷲ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް ދެން އަންނަ އެޕިސޯޑެއްގަ އަނެއް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މިއަދު ނިންމާލާނަން ދެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.